సినిమా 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 అంటే కథ, కథనం, పాత్రలు. కానీ ఇప్పటి సినిమా అంటే ప్రేక్షకుడిని భ్రమలో బ్రతికించే మా హీరో, మా హీరోయిన్, ఒక ఐటమ్ సాంగ్. కాదు, ఇది కాదు సినిమా అంటే. కథ కథ అంటే కర్ణుడు లాంటి వాడి జీవితం. పాత్ర పాత్ర అంటే భారతంలో కృష్ణుడు పోషించిన పాత్ర. కథనం కథనం అంటే వ్యాసుడు రాసిన మహాభారతం. ఈ మూడింటి కలయికే కదా సినిమా. మహాభారతం అనే గొప్ప సినిమా. అలాంటి గొప్ప సినిమాని తీయాలి. నేను గొప్ప దర్శకుని కాకపోవచ్చు, కానీ ఒక మంచి దర్శకుని మాత్రం అవ్వాలి. कौसल्या सुप्रजा रामपूर्वा सन्ध्या प्रवर्तते उत्तिष्ठ नरशार्दूल कर्तव्यं दैवमाह्निकम् कौसल्या सुप्रजा रामपूर्वा सन्ध्या प्रवर्तते उत्तिष्ठ नरशार्दूल कर्तव्यं दैवमाह्निकम् उत्तिष्ठोत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वज उत्तिष्ठ कमला. అవును, నేను కన్నది కలే, కానీ ఆ కళ చాలా స్వచ్ఛమైనది. స్వచ్ఛమైన ఆలోచనతో బతకడమే పాజిటివ్ లైఫ్ స్టైల్. ఒక పని మీద నీకు ప్యాషన్ ఉంటే అది నేను నిద్రపోనివ్వదు. పొరపాటున నిద్రపోతే ఆ నిద్రను లేపేది కూడా ఆ ప్యాషనే. ప్యాషనేట్ కెరీర్స్, పాజిటివ్ లైఫ్ స్టైల్స్ అనే బ్రిడ్జ్ మీదే ఒక మనిషి జీవితం నడవాలి. ఇది నేను ఒక దగ్గర నేర్చుకున్నాను. ఎక్కడంటారా? ఐ ఫోకస్.